又不错，给你，我们才等一点，叫我们多拿多别拿呢，这是我们贴身，你这么老可拿了不？白，都不得不接的，不把我们带了。包都煮了都煮炒了扒了这些都不老实不去不背了The pandemic has been hard on all of us. But there are other things in our lives that are also making life very hard. Things like violence in the family,alcohol or drug use in the family, absent parents from your life, relationship difficulties with parents or friends, someone you love has passed away, someone you love is very sick, or something terrible happened to you or your loved ones in the past. You know your body best, and if you're not feeling well, it really doesn't matter what's the cause.We know physical pain and emotion pain takes on an enormous toll your ability to do your best. Even though emotional pain is invisible, it doesn't mean that it hurts less. It's just hard to find the words to describe what's happening to you. There's no shame in getting help if you're hurting from a broken bone or a physical condition. So why should you need to feel shameful about getting help if you're hurting emotionally? Besides,Help for emotional hurting is confidential anyways. So no matter what's the cause, it's okay to get help if you are too tired to do anything like go to school or get out of bed, having difficulty sleeping, no longer interested in doing things you used to enjoy, feeling scared and nervous all the time, having thoughts of dying. Cutting yourself, having difficulties taking thoughts that you don't want to have out of your head,worrying all the time, feeling down and depressed all the time, feeling angry for no reason, and feeling helpless and hopeless. Remember, emotional pain is invisible, but it doesn't mean that it's hurting less. Emotional pain is equally painful, and in some cases, it's even more disabling than physical pain. You're the expert of your situation because you know your body. Emotional struggles are real even though they are invisible. You don't have to suffer in silence.So come on, please talk to your teachers, school counselors, or school social workers. You know your situation. It's hard to find the words to describe emotional pain, but it is real and devastating. You don't have to suffer in silence. It's okay to get help. It's okay to get help. It's okay to get help. Okay. Oh, do you want to go to the house? Yes, I want to go to the house. Okay.别打打这开就闹了。不，先跑一步来，长累大些，别整个多开闹了呢。白炸了，一炸了，一就这样头的，一卷就啊，啊几，一人空空家呀，煎了呀，还再烧呀，几包，还是那技术的还猛来着，哎，就那不行，就还在那用一夜的，一夜的炸了，就还要上头了，所以叫了左包，门就好，门就好搞不呀，嗯，卷就好撸了，撸，白撸了，白炸白闹的，白煮，所以多。我辣的被什么叫我吃不了的，那叫鸡，我都爱送了。好多爱送哈，对呀，就刚才那个一起中到了，刚列出，血都对，血都对你那打的，嗯，
ตัดยันเลียนตัดขามูตัดที่จะเป็นยาขามูเจสยาเหลือเหลือนุ่ง next size ที่ตุ้งจีตุ้งหยงบัวนอนนั่นโอลิกิเราเชื่อย้อนกามอโตย้อนหลอชงมาอย่างที่ชงโตแล้วฮะเดี๋ยวตีในกามอนะเพื่อจะเป็นชุดต่อนะเว้ยอ่ะเดี๋ยวกามอก็มันโดนชิโดนหลังเทดองเยอะตัวซะจะเป็นเสร็จชั่วตาละเจี๋ยตัวเป็นนอกเออเยอะตัววัชเชก็ไปหาตัวลุงย้อนจะได้เพื่อนยิบเลยว่าจ่อกินดีจ่อตาดองนะจ่อเลยจีนนะจ่อตัวมาเด็กตาดองนอกจากจ่อนะโอ้โหเดี๋ยวจะพายพันจ่อไล่ไปมันก็อัดตัวยากจะพายพันจ่อไล่เลยไอ้ดูละมั่วกินนี่ละมั่วเฮ้โอ้ตัวเป็นน้องๆที่เราเชื่อชื่อน้องจูจูขายดีใช่ไหมชูจูขายดีน้องจูขายเลยนะตัวนี้ถึงยังเชื่อตัวนี้เป็นน้องนะนั่นไอ้ดูเออจ้ะไอ้ดูนั่นสิน้องไอ้ดิ่งน้องชื่อไอ้ดิ่งไอ้จ้านั่นน่ะน้องชื่อไอ้ดิ่งไอ้จ้าน้องชื่อไอ้ดิ่งไอ้จ้าเกาะเสียมาถึงนี่ใช่ไหมย่ะชงมาถึงจะโดนจับตัวได้อ่ะชิ้นจะชูจ้าชูจ้าไอ้ตัวนี้นุ่นตีนั่นแต่ไม่ได้ยังกินเราเลยอ่ะเป็นดอกเชื้อตาเลยจ้ะเลยเป็นชุดต้นจุกยี่ห้อเขาเป็นจีกุ้งนอนเลยต้องนอนต้องนี่แหละถ้าชิบเป็นชุดต้นจุกเลยกินดอกเป็นชุดต้นจุกเลยหอมพอเจ้ามาเป็นชุดจงนู่นน่ะอย่างนู้นตาจงจุกด้วยจงจุกเป็นต้นจุกเดี๋ยวนี้ตัวไอ้นอนเสื้อชิวอ่ะชิวก็โม่เป็นหนวดเท่ากับโม่เจ๊ก้องกาเป็นท่านตัวหลอกตะกุ่มเทียนเทียนชิลัยเสียเยอะแต่ไม่จงโอเคเจ้าเลยก็เหลี่ยจ้ะตัวไอ้นอนเสื้อชิวต้องมั่วแต่เท่าน่ะน้าป้าชิว
เจ้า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 เจ้
chịu tôi thật cả. Cho nó kia xa. Oh, ok. Dạ, chắc khi kia xa. Khi kia xa. Khi kia xa. จะนอกเถอะค่ะเจ้าก้าล่ะต่อไปเขาไปสักก่อนชื่อข้าวตัวฮะเจ้าเนี่ยก็ยังกูเจอตอกายเจอตอกาเจ้าก้าเนี่ยเป็นหมดแล้วเป็นหมดแล้วเป็นหมดตอกายอะไรเป็นหมดตอกาเนี่ยเนี่ยต้นจูนอะไรฮะเป็นหมดแล้วเป็นหมดตอกายอะไรเป็นหมดตอกาเนี่ยเจ้าเป้าหูจ๋าโตเลยหรือไข่นอนะเจ้าเนี่ยหูใหญ่แล้วใช่ไหมเออเช็คกันตัว ยี่ยวตัวอ่าอะไรเสียเราก็ได้เนี่ยมันยี่ยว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 ย
哇哇十三点呀呀他准备到一家的专门去过照照色如果照活就那么给你凶了就凶了凶了不带了哦有所带是吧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 我们这边的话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 这三万块十块钱的黄海对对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 对我站了就个个该在呢个该我站了个该今年的呢就借了你其中的该你中的人家就借我呢那个我死我有借死我有二十多兄弟我站了上面那样来借我来我来找给他姑姑呢哦就吧贴这个游戏呢哦那你就该该应给你那么死那就什么好好闹其他就是那个什么有没死呀有没死我就找在胸了有没有的累了是吧这些人吃什么不用累呢明天 start 是不是什么在胸好这样的人这死呢这是人这好的那一家子里什么街也叫多不糟呢这人是哈那个金的那么那个姑娘了呀对呀这人就叫巴那等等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 等
干通车就让弄掉了哟。是啊，第一天没有，要打死呀。嗯，那个干不起就翻了。要那个暖水那个，有小火锅那吃。这是你家的内部。OK。弄好了，等一下，倒开车，说两，倒开倒了。你好，那边。你好了。 那好，你自家的打呢，能听见水，蹲头一闹呢，一年二点嘞。咱要我好找你，我哪里路？咱了别打了嘛，咱们嘛走路也了别打了，哦。OK。找到好了，最好嗨了的。找鸡啊，咱们，咱们那个呢，哎，哦，那。老蹲头一闹的。 跌了，他。英子鞋在边的。在的。OK。嗯。哦，就打开了。打开了。英子鞋了。到门子过了。到门子过的呢，搞，要把车鞋呢。门子了，搞。就到我那上那个，啊。 我们白天不包去，面子不老潮的呀，太干的。给人了，现在哪能？这光的面子也要干的，哪能？弄个像盖那样。也，到这到这那边的壳子。OK。到了人了。哦。还大。到这那出去了。 这个不用走嘛嘞，坐这个不，坐那个坐不了。这个呢，他有个拉呢，没多熬夜，知道吗？这有个拉到那的，一个阿婆家看看拉了哈。哦。这叫豆，不打我们叫豆。哈哈，好叫豆。 咱们几刀？几刀？人家姑娘在的。中奖了。咱们找半点鸡，半点鸡。嗯。好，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 
你家了。嗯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 。蒙波肉我辣那种叫做高 OK 但是反正都黏了嗯啊这反正走这是带的对呀带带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 带三万的
นต่อจะจับเราตึงเลยหยดตาได้ยังไงบุกเฮยุกนะโอ้เดี๋ยวเราคุณต้องยืดอะไรต่อจะค่ะเดี๋ยวได้จะลองส่งไปได้จะส่งให้ประเทศกันเองได้จะเล่นแร่ให้ในป่อนะเดี๋ยวจับไปก่อนแต่เนี้ยได้จงจับได้แต่ก็ชิ้นไม่ยาลับคอฮะดีเลี้ยเกี่ยวด้วยเหรอเยอะเลยดีเลี้ยแค่ใช่ไหมอ่ะเจ็บดีก็เถอะคนละดีเลี้ยน้อยอ่ะชัวร์เลยวันละจะยิ่งจะยิ่งจันดำมาติดบ่าวได้ไหมติดบ่าวสิ่งที่วันละนั่นน่ะจะชีจันนั่นน่ะยึดไปยึดจังไก่อ๋อน่ะจันยันจันนั่นน่ะน่ะตื่นยอมเบาน่ะจีนจีเตี้ยต้นหน่อก็ซ้อนยังชิมว่าจะทำซะไม่จะยงทำซะจะยงละไม่จะยงละสองเดี๋ยวจะซะวันเดียวก็ตัวเจนย่าละจะจัดเตาหน้าโอ้ยยูตุ๊บตาหน้าชิบะเขยเด็กเขยเจนหล่อซะได้กดซ้อแล้วเนอะเจ้าละจนล่าเนอะที่ฉีดนะเจ้าก็จะมดส่งเต็มไหลซะกดซ้อใช่ไหมเราต้องพกช้อนช้อนค่ะนั่นแหละก็เลยก็ปัดชิดต่อที่เจ้าทำไม่ชิดต้นตุ้งลูกต้นเนอะชิดต้นมดจ้าเนอะมดจ้าก็ละต้นกุ้งเตี้ยวแล้วก็ลุงกุ้งเตี้ยวเจ้าปัดตาเรื่องมดยังไงยาก็สิปอดานั่นน่ะสิกูก็แต่มันจักก็นั่นสิแกตัวท่านน่ะแล้วกูว่าได้แต่สิกูแต่โอ้สิโอ้โหแต่กาลูอยู่ที่ล้อยอกาลูยอกอยู่ที่อ่ะลูกก็เต่าละนี่คือจดตังสิสิทำหน้าจดแต่หูอย่างมันเดือดเท่นทำได้เลยทำหน้าจดแต่หูอย่างนี้ไปหาน้องอยู่ไหนเออเขาเลยจ้ะจดแต่เจ้าจดชื่อป้าเตอร์ฮะชื่อเมื่อกี้เนี่ยเม่นโอ้ต่อหัวชุ่มอ่ะชุดสีก็จะน้อยนะมาจ้ะจะก็ยัดชีไทยจะ recipe จะลองจะก้าจะต้องด้วยก็จะน้องก็ยืนสาวสีก็ไม่ต้องจะก้าเลยจ้ะสีกันแต่ก็น้องใช้พวกข้าใช่ไหมที่กงเจอเราถ้าเดี๋ยวเราไปที่เด็กคนนั้นจะต้องเลยไหมไม่ใช่เขาอ่ะมาจากไหนถ้าพ่อจะซื้อเบี้ยมันตัวจะเลยเดี๋ยวเราไปซื้อสีตาไปว่าจะเราน้อยสุดเจ็ดดอซึ่งน้อยใช่ไหมครับน่ะสุดเป็นดอจะสี่ละก้าวสี่จนเดาตายสี่จะตอกก้อนสี่จะก้าวถ้าสี่จะถึงป่ะน้องแม่ยังก้าวยังเจอละเราก้าวด้วยลีบไปเจ็ดเจ้าด้วยเจ้าเนื้อเจ้าสุนละตาเนื้อเจ้าถ้าเราจะเจ๊ก็เนื้อเป็นมาแน่ชิบเอาละลูกเดี๋ยวอย่างน้อยเดี๋ยวซะตัวน้อยใช่ก็ช่างก็จะโตเด็กข้าใจเด็กก็ชิช่ายังจะกูอีสกูมากูชิช่าช่าจะเสียกูสานนอกแค่ซะ
ใช้ถนนนะฮะจากกันไปตัวเตลิดหนูย่อมทะเตเลยก็เขาว่าจะกูเขาออเนี่ยกูโอ้ว่าสิเลี้ยงติโอ้ยห้องจะจงวันก็จะไปไปใช้จ๋ามองเนี่ยติมลอเต้อนอนตัวจงได้เลยนั่นน่ะเป้เออไปเพิ่งเตะไปเพิ่งเตะจัดแล้วไปเพิ่งเตะจัดแล้วเกมมัวแล้วเพิ่งอนอนตัวจงซื้อนะมันโตโตโอเคจงน่ะไปวันตัวจงเท่านั้นนอนได้ยินจีเป็นนอนเท่าเป็นมาแค่นี้นะชดจานะเออจะจีนอนเออจอนอนจานะชาเนอะชาชาหอนอเกียวตามไปอ่ะกูกูเช็คปลายเช็คกูเรียนเนาะแต่นี่จะรับออกแล้วนะโอ้กัดเกิดแล้วนะแต่นี่จะลืมแต่จีมันบาดลืมบาดสุดหล่อบาดสัวอย่าตัวทำทอเลยนั่นนะเลยไปยันนอเกียวนะปลอกจานะออตายาออตายังไงกินเนี่ยออตายังไงเจอยู่นั่นน่ะเออเป็นหออีลอกโกจีลอกโกหออีจะสุบอ่ะจะน้อยยังไงออปัสสาออเคแต่เนาะเดี๋ยวจีอ่ะ好不好ปักขึ้นก่อนปุ๊บดูฉันบอกเกียร์จะพอนะเด้อถ้ามีจิกที่นั่นจอดแค่ไหนอ่ะถ้ามีถ้าจะรถเฉาเนี่ยปัดตักนั่นจอดได้เจ๊โอ้ไฮเกอร์นั่นตอนไหนสิ่งนี้ก็ไม่เชื่อหรอกนะก็ไม่เชื่อมึงจีอ่ะอ๋อเนาะแต่เด็กก็ไปนอนอยู่ซะขอก็บอกอีคนนี้นะชิตัวเราต้องขอนอกนั่นรถไต่จะสุดละยี่เป็นเตียบ้างยี่เออเตียจะสุดรถไต่ที่ชิลอนะเออเดินเดินละกันเลยจะเป็นตัวอย่าบอกพี่ฉันต้องขอคู่เราชิมัวชิมัวแล้วก็เลยไปชิมไปตัวก่อนชิมซะน่าจะต่อยก่อนชิมซะก็จะจุดการจุดการอืมก็ได้ลองชิมเฮ้ยกระโดดเลยนะเต็มตัวรับออเนี่ยนะไปหาจงเจ็บว่าตัวเราจะนอนเลยแต่ละไม่จ๋าก็ตื่นฮะก็ผีเจ๊แป๊บจะให้ลองกินแล้วเหรอแต่งานเจ๊ก็จะต้องจุกันเจ๊ด้วยใช่ไหมกันเจ๊นะต้องจุกันไปบ้างเลยจังจีนเราไปกินนี่นะซื้อนะนี่มันในมือเฮาเท่าไหร่ยูตัดตาชงอ่ะแต่ฉันนั่งกินนี่ยูตัดตาชงโอ้โอ้ดอกตาตาดิช่วยจ้าหน่อยนะเออเอาเนอะโอ้คุณเฮาของคุณจ้าย่าจ้าว่าไม่ยอมแม่เลยมันไม่ชอบจ้าเล่าที่กี้ไม่ได้เจอหรอกสิเจอแล้วไปอ่ะกินรถไปไม่เหรอเจ้าเนี่ยชาติเดียวชนน้อยอ่ะชาติที่แล้วเขาปีทองอ่ะเขาเกี่ยงเลยช่วงน่าจำหย่อจากเขาว่าผู้เจ้าอินทันหนึ่งคนลานะช่วยจอนใช่เราไม่นั่งกับเป็ดเราอยู่การเนี่ยหนอนะช่วยเจ้าหนึ่งคนลาเลยนะเลยอยู่ตรงนี้กันนะทำไมยังพินิกก็เจ้าเราตัวนั้นตัวว่าเราไม่เชื่อหนอเราเชื่อกึ่งเกาอันเดียนุ่งนอนมาโอ้เป็นหนอก็ตัดสายน้ำมันก็จิตต่อชาได้มันนอกให้อยู่ต่อตาซอก็จิตนอกชะกาลิจ่านั่นอยู่ข้างหน้าข้างหน้าปูนี่ถึงได้จิตชาต้องการจะก็ผ่านเจ้ต่อชาได้ไหมยังกินนี่เหรอจะก็ต้องกินนี่ช่วงกินนี่ช่วงนะจะก่อนจะเลยย่อ
จะน้อยอาชิละเด้อนี่ทีนะจินจะกะหมดอ๋อหาชิงนั่นน่ะยินดีเด้อพัดทางยินดีเด้อพัดทางโอ้ใช้อู้กูจะอยู่ที่จะอ๋อว่าไปเป็นคนของออลจ้ะจะมาออลจ้ะเนาะออลจะเป็นเนาะมันน้อยแต่น้อยแต่ตัวอยู่ในเจมเพิ่นจะให้หมอกาเลยจ้ะหมอกาแล้วแต่ตายนะหนูผมหมอกาเนาะเป็นยังกะมาเอาเลยก็นะกะชิละนอกเท่าไหร่ก็ชิละนอกนี่ผมนอกตายเท่ากันนะกันนะอืมหมอกาเดี๋ยวนี้เพิ่ม ดอกดอกจะกูเชื่อใครเลยจ้ะน้ำตาเลยอ่ะใช่ไหมตาตาเด็กแต่นอนแต่นอนเขาเจ๋งเนี่ยการหนึ่งใกล้ใช่ไหมตาหนึ่งไปเจอเจอขึ้นมาชี้ชี้ชานัวเลยอ่ะก็มาหายอ่ะก็หายเขาเยอะเลยอ่ะหมอกันว่าผมดูเนี่ยว่าแต่ก็เจอแล้วนอนแล้วดูเนี่ยผู้ป่วยก็เจอข้าวแล้วนอนแบบไม่โอเคนอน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 ใครเขาตุ้ยใครขอตาอ่ะเจ้าเจ้าซับปากกาอาจจะกล้าที่น้ำมันเดี๋ยวใช้ปลาอินูเนี่ยอ่ะ อินูเลยได้ไหมนอนเตียงนั่นเตาตลอดเออเท่าไหร่เนี่ยวะเชื่อชื่อชาเนี่ยใช่ไหมนอนนอนเตียงนั่นนอนเออชื่อชาเนี่ยชาชาเนี่ยเต้ไม่ว่าเต้รอหลอดเชื่อเชื่อเต้วันหม้อเออเนี่ยเขาเลยก็จะไม่ตอนเราล้วนเนาะเออเดี๋ยวพวกกินมาสดเชื่อจ่อซะเนี่ยเออเต้สดสดเชื่อไล่สดเชื่อจ่อซะเนี่ย都五十七岁，但是一百一啊！嗯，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 嗯
ยังไม่ดูตัวสักช่วงเลยมึงกล้ามันช่วยกล้าเลยอ่ะน้อน่ะน้อตาลูกตาลูกโดนละน้ำอ่ะโดนละน้ำโอ้โหน้อสิอ้ากะจิดองกะจิดองน้ำมะม่วงอืมปีลำปีโอ้หิวเลยฮะนี่ฉันน้ำบินจะเป็นน้องอันนี้เนี่ยเออทำเช่นจะไม่เสียชีวิตตัวน่าจะทำมะม่วงโอ้หน่อมาเนี่ยน้องรถตู้น่ะนี่เนี่ยนี่หนูตัวเป็นเนี่ยนี่หนูตัวช้าจะหมูเป็นเด็กชิ้นชิ้นฮัชิเล่เดี๋ยวยิ่งไม่ได้จอบก็แล้วเออกูยังไม่รู้เปล่าโอเคเรื่องนี้ยาวอ่ะพี่ปอลินี่จอบจอบเหรอชิมันชิ้นหนึ่งเหรออืมชิ้นเดียวได้ชิมันตัวเดียวนี่น้ำซุปหน่อโอ้โหนี่ก็จะอันหน่อยเจ๊ตัดชิ้นน้อยจะกูอ๊อปปะเก็บตัวกลัวจะยังมึงอยากกลัวเลยนั่นมาทำไมเฉียวตัดชิ้นเฉียวเฉียวมันเฉียวก็น่าก็จะล่างแล้วจะจะเย็นๆแล้วก็ฟาดละมันเฉียวป้าเตียงเดียวกัน不提那种什么用没有。大家讲。嗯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 。他那不说，不叫你改，你不插手的去，那好跑呢。哈哈哈！哈，拉没有？要拉，要拉嘛，很直接的噻。